އާދެ، ދެން އަޅުގަނޑުމެން މިއަހަރުގެ ބަޖެޓުގަ ނުވަތަ މިއަހަރުގެ ބަޖެޓުން އަޅުގަނޑުމެން ފައިސާ ދީގެން މި ރަށުގެ ރަށް ގިރަމުން 80 އެތައް ރަށެއްގަ މި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ރަށް ގިރަމުން ދާ މި ކަންތައްތައް އޮތް ވާހަކަ މިތާގެ ވާހަކަފުޅު ދެއްކެވި ޝިފާގު ވަނީ ވިދާޅުވެފަ. އަޅުގަނޑު ހަނދާންވި ގޮތުން އެ ބޭފުޅާ ކަންނޭނގެ އެކަން ފާހަގަކޮށްލެއްވި. އެ އަޅުގަނޑު ދަންނަވާލާނީ އެ ތެދު ވާހަކައެކޭ އިނގޭތޯ. ވަރަށް ގިނަ ޕްރޮޕޯސަލްތައް، ވަރަށް ގިނަ ރަށްރަށުގެ ރަށް ގިރަމުން ދާތީ އެކަންތަކުގެ މައްސަލަ ވަނީ މިނިސްޓްރީ އޮފް ފިނޭންސަށް އެންވަޔަރަންމަންޓް މިނިސްޓްރީ މެދުވެރިކޮށް ހުށަހަޅުއްވާފަ. މިރަށުގެ މައްސަލަވެސް ވަނީ ހުށަހަޅުއްވާފަ. އެހެންނަމަވެސް މިރަށަކީ އެއް އަތޮޅު. އަޅުގަނޑު ދަންނަވާލަން އޮތީ މިރަށަކީ އެއް އަތޮޅު. ޚާއްޞަކޮށް އެހެން ރާއްޖޭގެ ހުރި އަތޮޅުތަކާ ޚިލާފަށް މިރަށަކީ ހަމަ އެއް އަތޮޅު އެއް ރަށް. އެހެން ގުޅިފައިވާ ރަށްރަށެއް ނެތް މިތާ ކާރިޔަކު މިދެންނެވި މި އަތޮޅު ތެރޭގަ ހިމެނޭ ގޮތަކަށް. އެހެންވީމާ، މިރަށާ މެދުގަ ޚާއްޞަ ނަޒަރިއްޔާތެއް އަޅުގަނޑުމެން ދޭންޖެހޭކަން އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ގަބޫލުކުރަން އެބަޖެހޭ. އެހެންވީމާ، އަޅުގަނޑު ދަންނަވާ، އަޅުގަނޑުމެން ވިސްނީމު ބަޖެޓުން އަޅުގަނޑުމެންނަށް އެ 80 މި 90 މިލިއަން ރުފިޔާގެ ތެރެއިން ކޮންމެވެސް ވަރެއް ޚަރަދުކޮށްގެން ނަމަވެސް މިހާރު ފަށާގަނެވޭތޯ. އެހެންނަމަވެސް ކަންދިމާވި ގޮތަކީ ބަޖެޓުގެ އާމްދަނީ ހޯދަން ހުރި ކަންތައްތައް ކުރަން ބުނީމަ އެކަންތައްތައް ނުކުރެވި ކިހިނެއްތޯ ދެން ލާރި ޚަރަދު ކުރަނީ؟ ލާރި ޚަރަދެއް ނުކުރެވޭނެތޯ؟ ނުލިބޭ ލާރިއެއް ކިހިނެއްތޯ ޚަރަދު ކުރާނީ؟ އެ ފައިސާ ނުހޯދަން ނިންމީމަ ދެން އެކަންތައް ނުކުރެވޭނެތޯ؟ އެއީ އެކަން ދިމާވި ގޮތަކީ. އެހެންވީމަ އެކަން މިހާރު ތެރޭގަ ނުވާނެކަން އެނގުނީ. އެކަމަކު އަޅުގަނޑުމެންގެ ލޮލަށް ދުށް ކޮންމެ މީހަކު އެބަ ފެނޭ ނޫންތޯ އެތަނަށް ވެފަ އޮތް ގޮތާ، ރަށުން ކިހާ ހިސާބެއް ގިރައިގެން ގޮއްސަ އޮތްކަމާ، ކިހާ ނާޒުކު އެންވަޔަރަންމަންޓެއްކަން. އަޅުގަނޑު ދަންނަވާނީ ޖުމްހޫރީ ޕާޓީގެ އެ ސަރުކާރެއްގަ، ޖުމްހޫރީ ގުޅުމުގެ ސަރުކާރަކުން މާތް ﷲ ވާގިފުޅާ އެކީގަ ތިބޭފުޅުން ކުރިއަށް އޮތް އަހަރު ދުވަހު ތެރޭގަ އެކަން ހައްލުކޮށްދޭނަމޭ. އާދެ، ދެން އަޅުގަނޑު މި ވާހަކަ ދައްކާލުމުން ރަށުގެ ރައްޔިތުންގެ ތެރެއިން އެނގުނީ މި ރަށުގެ ރައްޔިތުންނަށް ވަރަށް އުނދަގޫ، ވަރަށް ބޮޑުވަމުންދާ މައްސަލައެއްކަން، ވަރަށް އުނދަގޫ އުފުލެމުންދާ މައްސަލައެއްކަން މި ހިލަޔާ ހިލަވެއްޔާ މި ސިމެންތިޔާ މި ކަންތައްތައް. އަޅުގަނޑުމެންގެ ސަރުކާރަކުން އެކަން އެންމެ ރަނގަޅު ގޮތަށް ކޮމްޕިޓިޝަންގަ މަސައްކަތް ކުރެވޭނެ ފަރާތަކަށް ދޫކޮށްލުމުގެ ފުރުސަތު އަޅުގަނޑު އޯޕަން ކޮށްލާނަން ހަމަ ވަގުތު. އާދެ، ދެން އެއާޕޯޓުގެ ވާހަކަ މިހާރު މިވަނީ މިނިސްޓްރީ އޮފް ފިނޭންސްގަ އަޅުގަނޑު ހުރީ މިދިޔަ 2007 ވަނަ އަހަރުގެ ތެރޭގަ ބަޖެޓަށް ފައިސާ ހޯދުމަށް ތަފާތު ކަންތައްތައް ޚިޔާލުކޮށްގެން އަޅުގަނޑު ދެންނެވި ރާއްޖޭގެ ދަތުރުފަތުރު ވަސީލަތް މި ހަމަޖެއްސުމަށްޓަކާ ރާއްޖޭގެ 10 އަތޮޅެއްގަ މިހާރު ދީފާ ހުރި އެއާޕޯޓްތައް ހެދުމުގެ އިތުރަށް 10 އެއާޕޯޓެއް ހަދަން ޖެހޭނެ ވާހަކަ މަދުވެގެން. އެ ތަންތަން ކުއްޔަށް ދިނުމާ އަދި އެއާއެއްކޮށް އެއާ ގުޅުވައިގެން އެ އެއާޕޯޓަކީ ދެކޮޅު ޖެހިގެން ކަންތައްތައް ނުކުރެވޭނެ ތަނަކަށް ފުރަތަމައިން ވާނެތީއާއެކީ އެއާއެއްކޮށް އެހެން 10 ރަށެއް އެއާ ގުޅުވައިގެން ދޭން، އޭގެން ލިބޭ ފައިދާއިން އެއާޕޯޓު ހިންގަން ދެކޮޅު ޖެއްސޭނެ ގޮތަކަށް ހަދަން. އޭގެ ތެރޭގަ ފުވައްމުލައް ހިމަނަން އަޅުގަނޑު މަޖުބޫރު ކުރިން އިނގޭތޯ. އެހެންވީމަ، ފުވައްމުލައް އޭގެ ހިމެނިގެން ގޮއްސައި ވަނީ އެއްރަށަކަށް. ދެން ތިބޭފުޅުންނަށް މިހާރު އޮތީ އެކަން ޓެންޑަރ ހަވާލުކޮށް އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ ވިއްޔާ މާ ލަހެއް ނުވެ މަސައްކަތް ފެށިގެންދާނެ މާތް ﷲ ވާގިފުޅާއެކީގަ. ދެން ފާޚާނާ ހޮޅީގެ ކަންތައް މިކަހަލަ އެންވަޔަރަންމަންޓެއް އޮންނަ ރަށެއްގަ ފާޚާނާ ހޮޅީގެ ކަންތައްތަކާ މެދުވެސް ތިޔަބޭފުޅުން ވަނީ ނިހާޔަތަށް ކަންބޮޑުވެފައިވާކަން އަޅުގަނޑުމެންނަށް އެނގޭ. މާތް ﷲ ވާގިފުޅާއެކީގަ އަޅުގަނޑުމެން ކުރިއަށް އޮތް 11 ނޮވެމްބަރު 2008ން ފެށިގެން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމުގަ ތިބޭފުޅުން ހަވާލު ކުރައްވާފިޔާ، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން ހަވާލު ކުރައްވާފިޔާ، އެ ފާޚާނާ ހޮޅީގެ ކަންތައް ވެސް ނިމިގެން ދާނެ. އެއީ ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށުގަ އަޅުގަނޑަށް އެނގޭ ފާޚާނާ ހޮޅީގެ ނިޒާމް، ފާޚާނާގެ ނިޒާމް ވަނީ ބޭނުންވެފާކަން، ފެން ތަޣައްޔަރުވަމުން ދާކަން އިންތިހާ ދަރަޖައަށް. އެހެންނަމަވެސް، މީ 10,000 މީހުންގެ އާބާދީއެއް އުޅޭ ރަށަކަށް ވެފަ މިތާ ކާރީގެ އެހެން ވަސީލަތެއް މެދުވެރިވެފަ ނެތް. އެހެން އަތޮޅުތަކާ އެހެން ރަށްރަށާ ވަރަށް ތަފާތު ރަށެއް ކަމަށް އަޅުގަނޑުމެން ބަލައިގަންނަން ޖެހޭ. އެހެންވީމަ އެ ތަފާތުތަކުގެ ގޮތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް މިދެންނެވިހެން އަދި ޤާނޫނު އަސާސީގައި ވެސް އެކަމަކީ އަސާސީ ހައްގެއް ގޮތުގަ ލާޒިމްކޮށްފައިވާ ކަމަކަށް ވީހިނދު އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަންކަން ކޮށްދިނުމަށްޓަކާ ވެވެން އޮތްހާ އަވަހަކަށް އެކަންކަން ކޮށްދިނުމަށް ވަރަށް އަހައްމިއްޔަތުކަން ދީގެން އެކަން ކުރަން. އެހެން ދަންނަވާއިރުވެސް އާމްދަނީ ހޯދުމަށް ފައިސާ ނުހޯދާ އިތުރަށް މި ފައިސާ ހޯދޭނެ ގޮތް މެދުވެރި ނުކޮށެއް މިއިން ކަންތައްތަކެއް ނުކުރެވޭނެކަން އިއްޒަތް ލޮބުވެތި ރައްޔިތުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް، އަޅުގަނޑު ދަންނަވާލާނީ މި ފާޚާނާ ހޮޅީގެ ކަންތައް ވެސް ދޮޅު އަހަރެއްހާ ދުވަހު ތެރޭގަ މާތް ﷲ ވާގިފުޅާއެކީގަ އަޅުގަނޑުމެންނަށް ނިންމާލެވޭނެ. އާދެ، ދެން އަޅުގަނޑު ދަންނަވާލަން އޮތީ ދަނޑުގޮވާން ކުރުމަށާ އަދި މި ރަށުގެ އެންމެ ތަރައްޤީ ކުރުމަށް ބޭނުންވެފައިވާ ކަންތައްތަކެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ. ދަނޑުގޮވާން ކުރުމުގެ ކަންތައްތަކަކީ މި ރަށުގެ ހުސް ބިންކޮޅެއް އޮވެއްޖިއްޔާ އަބަދުވެސް މިހެން ވަކިން އޮންނަ ރަށަކަށް ވަރަށް ބޭނުންތެރި ކަމެއް، ވަރަށް މުހިއްމު ކަމެއް. އަދި ދުނިޔޭގެ ކާބޯތަކެތީގެ އަގު ބޮޑުވަމުން ދުވަހެއް ދުވަހަކަށް ދާއިރު މި ބާވަތުގެ ކަންތައްތައް ކުރުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން އޮންނާނެ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ 500 މިލިއަން ރުފިޔާ އަހަރަކު ރިވޯލްވިން ފަންޑަކަށް ޖަމާކުރަމުން ގޮސް 3 އަހަރު ދުވަހު ތެރޭގަ 1.5 ބިލިއަން ރުފިޔާ ޖަމާކޮށްގެން އޭގެން ދަނޑުވެރިކަމާ މަސްވެރިކަމަށް ލުއި ލޯނު ދޫކުރަން ވަރަށް ކުޑަ އިންޓްރެސްޓް ރޭޓެއްގަ 3% ނޫނީ 2% ނަމަވެސް ކުޑަ އިންޓްރެސްޓެއްގަ ހަމައެކަނި އޭގެން އެ މެނޭޖްމަންޓު ޚަރަދުތައް ހަމަޖެއްސުމަށް ދާވަރުގެ އެއްޗެއް ނަގާފަ އެ ފަރާތްތައް މި ރާއްޖޭގެ ތަރައްޤީއަށް މަސައްކަތް ކުރާ ފަރާތްތަކަށް ލޯނު ދޫކުރަން އަޅުގަނޑު އޮންނާނީ ކަނޑައަޅާފަ. އެހެންވީމަ އޭގެ ދަށުން މިދެންނެވި ފަދަ ދަނޑުވެރިކަމާ މަސްވެރިކަމާ އަދި އެނޫންވެސް އަދި ކުދި ވިޔަފާރިއާ މެދުފަންތީގެ ވިޔަފާރިތަކަށް އަޅުގަނޑުމެން ދޫކުރާ ގޮތަށް އޮންނާނެ ހަމަޖައްސާފަ. އެހެންވީމަ އޭގެ ދަށުން މާތް ﷲ ގެ ވާގިފުޅާއެކީގަ އެކަންވެސް ހަމަޖެހިގެން ވަރަށް ބޮޑު ލުޔެއް ލިބިގެންދާނެ. އާދެ، ދެން ހަމަ މިއާއެކީގަ އަޅުގަނޑު އަދި އެއް ޕޮއިންޓެއް ފާހަގަކޮށްލާނަން. އަޅުގަނޑުމެން ކީއްވެގެންތޯ އަޅުގަނޑު ސަރުކާރު މިގޮތަށް ޚިޔާލުކޮށްގެން ނިކުތީ؟ ވަރަށް ގިނަ ބޭފުޅުން އޭގެ މައްޗަށް ވާހަކަ ދައްކަވާފި. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ބަލާލިއިރު އަޅުގަނޑަށް އެންމެ ހިތްދަތިވި އެންމެ ބޮޑު އުނދަގޫ ލިބެމުން އަޅުގަނޑުގެ ބޮލަށް ވަން އެއްކަމެއްގެ ވާހަކަ އަޅުގަނޑު ދެ ކަމެއްގެ ވާހަކަ ދަންނަވާލާނަން. އޭގެ ތެރެއިން އެއްކަމަކީ، ސަރުކާރުގެ މުއައްސަސާތަކުން ކަންތައްތައް ވެގެން ކުރަންވީ ގޮތަށް ނުވެގެން ދިޔާމަ، ނުވަތަ މީސްމީހުންނަށް ކަންތައްތައް ހަވާލުވެގެން ދިޔާމަ، އެ ކަންތައްތައް ކުރަން ދެން އެހެން މިނިސްޓްރީއަކުން ނުވަތަ އެހެން ފަރާތަކުން ކުރަން އޮންނަ ކަންތައްތައް ނުކުރެވިގެން ދާހިނދު، މިކަމުގެ ޒިންމާ ބޮލުގަ އަޅަން ޖެހެނީ، މާ ދުރުގަ ހުރި އެއްވެސް ކަމަކާ ނުބެހި ހުރި މީހަކު ނިކަމެތިކަމާއެކީގަ އޭނަ ބަދުނާމުވަމުން ދާނީ، އޭނަ ހަލާކުވާނީ. އެ ވެދާނެ މުއައްސަސާއެއް ކަމަށް ވެސް. ރޭގަ އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދެންނެވި، މިދެންނެވި ގޮތަށް ބަލާލާއިރު، ސިފައިންނާ ފުލުހުންނަކީ މިދެންނެވި ގޮތަށް އެންމެ ބޮޑެތި ބަދުނާމު ލިބެމުންދާ ފަރާތް. އެ ކީއްވެގެންތޯ އެބޭފުޅުން ފެއިލްވެގެން ދަނީ؟ އެބޭފުޅުންނަށް އެ ބަދުނާމު ލިބެމުން ދަނީ. އެބޭފުޅުން ފެއިލްވަނީކީ ނޫނޭ އިނގޭތޯ. ސަރުކާރުގެ އެހެން މުއައްސަސާތަކުން ކުރަން ހުރި ކަންތައްތައް ނުކުރެވިގެން، އެބޭފުޅުންގެ ޒިންމާ އެންމެ ފަހުން އުފުލަން ޖެހޭއިރު، އެބޭފުޅުންނަށް ހުރިހާ ހަޑިހުތުރު ނަމަކާ ބަދުނާމު. ހަމަ އެގޮތަށް އިނގޭތޯ މި އެޓާނީ ޖެނެރަލް އޮފީހުގަ ތިބޭ ލޯޔަރުންނާ، މި ވަކީލުން ވެސް ހަމަ އެގޮތަށް ގާޒީންނާ ފަނޑިޔާރުން ވެސް އިނގޭތޯ. މި ހުންނަނީ ވަރަށް ނިކަމެތި ކަންތައްތަކެއް އިނގޭތޯ. ކިހިނެއްތޯ މިގޮތަށް ކަންތައްތައް ކުރާއިރު، އެހެން ނުބެހި ހުރި މީހަކު، މާ އެކަމާ ނުބެހޭ މީހަކު ބަދުނާމު ވަނީ، ވަކި ބަޔަކަށްޓަކާ އޭނަ ގުރުބާންވާން ޖެހެނީ. މީ އިންސާފެއް ނޫނޭ އިނގޭތޯ. މީ ހާދަ ބޮޑެތި ނިކަމެތި ކަމެއް އިނގޭތޯ. އެހެންވީމަ މިބާވަތުގެ ކަންތައްތަކުން އަޅުގަނޑުމެންގެ ގައުމު ސަލާމަތް ކުރަން އެބަ ޖެހޭ އަޅުގަނޑުމެން. އެހެންވީމަ އެކަން ކުރެވޭނީ ދިވެހި ލޮބުވެތި ރައްޔިތުން ހަމަ އެ ހިތްވަރާ އެކީގަ މިހާރު މި ހިނގަމުންދާ ވެރިކަން ނިމުމަކާ ހަމަޔަށް ގެނެސްގެން އަޅުގަނޑުމެން އެކަން މާތް ﷲ ވާގިފުޅާއެކީގަ ކުރުމަށް ނިޔަތްގަނެގެން އަޅުގަނޑުމެން މިތިބީ. އެކަން މާތް ﷲ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާށި. އާމީން ޔާ ރައްބަލް ޢާލަމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އޮނަރަބަލް ގާސިމް. މަނިކުފާނު ވާހަކަފުޅު ކުރިއަށް ގެންދަވަނިކޮށް، އަޅުގަނޑަށް މިތަނުން އޯޑިއަންސުން ލިބުނު މެސެޖެއް މަނިކުފާނަށް ދަންނަވާލުމަށްޓަކާ މި ފުރުސަތުގެ ބޭނުން ހިފާނަން. މަނިކުފާނު އަޅުގަނޑުމެންގެ ހިތްތަކާ ކުޅެލާފިއޭ. އަޅުގަނޑުމެން ދެކެފީމުއޭ މިތަނަށް މިރަށަށް ސިޔާސީ ޕާޓީތަކުން އައިސް އެބޭފުޅުންގެ އެޖެންޑާތަކާ އެބޭފުޅުން ކަންތައްތައް ކުރައްވާ ގޮތް، ކަންތައްތައް ކުރަން ޚިޔާލު ކުރައްވާ ގޮތް ހުށަހެޅިތަން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ނުދެކެމުއޭ ސިޔާސީ ޕާޓީއެއްގެ ޒަޢީމެއް ފުރަތަމަ މިރަށަށް ވަޑައިގެން، އެ ޕާޓީގެ މަސްލަހަތު އިހަށް ފަސް ޖައްސަވާލައްވާފަ، ރައްޔިތުންގެ ހާލަތަކީ ކޮބާކަން، ރައްޔިތުން ދިރިއުޅެނީ ކޮން ގޮތަކުންކަން، ރައްޔިތުންގެ ބޭނުންތަކަކީ ކޮބާކަން، ރައްޔިތުންގެ ފަރިޔާދުތަކަކީ ކޮބާކަން ބެއްލެވި ބޭފުޅެއް ތިނޫނީ އެކާމު ސިޔާސީ ޕާޓީއަކުން މިރަށަކަށް ވަޑައެއް ނުގަންނަވައި. އެކަމަށްޓަކާ މަނިކުފާނަށް އަޅުގަނޑުމެން ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން.